Hello everyone, hope all you good. Just watch my video. హలో ఎవరన్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. టుడే మనము iWatch సిరీస్ 7 అనేది నేను కొత్త తీసుకోవడం జరిగింది. అమెజాన్లో ఎస్టర్డే నైట్ డెలివరీ అయింది. ఇది అన్బాక్సింగ్ అనేది చేసి దీని ఫీచర్స్ ఏమేమి ఉన్నాయనేసి నేను ఇప్పుడు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. లెట్స్ వాచ్ ద వీడియో. మనం ఇప్పుడు అన్బాక్సింగ్ చేద్దాం ఐఫోన్ వాచ్ సిరీస్ 7. సో ఇది అమెజాన్లో తీసుకోవడం జరిగింది. ప్రైస్ ఈజ్ 55,000. సో ఆఫ్టర్ డిస్కౌంట్ మనకి 50,000 రూపాయలకి వచ్చింది. జూమ్ చేసి కింద. సో ఇది వాచ్ అన్నమాట. సో ఇలా వస్తుంది వాచ్. సో నేనైతే బ్లూ కలర్ తీసుకోవడం జరిగింది. ఇది ఇక్కడ సో ఇది వచ్చేసి వాచ్ ఈ విధంగా ఇన్ని కలర్స్ అనేది వస్తుంది. సో ఇది వచ్చేసి మనకి బెల్ట్ అనమాట, ఏ విధంగా వస్తుంది అనేసి ఇక్కడ మొత్తం అంతా దీని రిలేటెడ్ ఉంటుంది. సో ఇది వచ్చేసి ఓన్లీ డైల్ ప్యాడ్. సో ఇక్కడ మనం క్లియర్గా చూడొచ్చు, ఐఫోన్ నుంచి ఏది తీసుకున్నా కూడా ఈ విధంగా ఇది వస్తుంది అనమాట మనకి. సో ఇది తీస్తేనే మనకి ఇది ఓపెన్ అవుతుంది. సో యారో మార్క్ ఏ సైడ్ ఉంటే ఆ విధంగా తీస్తాం. సో ఐఫోన్లో చాలా సిరీసెస్ ఉన్నాయి, బట్ 7 సిరీస్ అనేది లేటెస్ట్గా వదిలినారు విత్ స్పోర్ట్స్ అన్నమాట. దీంట్లో వచ్చేసి వాటర్ రెసిస్టెన్స్, వెట్ రెసిస్టెన్స్ చాలా ఉన్నాయి. సో బెనిఫిట్ దీంట్లో వచ్చేసి మనకి ఒక వాచ్ ఏ విధంగా యూజ్ చేయాలనేసి యూజర్ మాన్యువల్ గైడ్ ఇచ్చారన్నమాట వాచ్ రిలేటెడ్. సో ఇది డైల్. సో నేను బ్లూ కలర్ అనేది సెలెక్ట్ చేశాను. సో దీని కాస్ట్ వచ్చేసి 55,000. సో ఇది వచ్చేసి బెల్ట్, ఇది వచ్చేసి డైల్. సో డైల్ అనేది ఓపెన్ చేస్తా, మీకు ఎలా ఉంటుందో చూపిస్తా. సో ఇది అన్నమాట విత్ సెన్సార్స్. ఇది సో ఇది డైల్ ఆఫ్ అండ్ బటన్. ఇది వచ్చేసి మొత్తం సెట్టింగ్. సో వాచ్ అయితే ఇది బెల్ట్. మీరు కావాలంటే మనం ఇది జూమ్ కెమెరా. సో దీనికి వచ్చేసి ఒక యూఎస్బి కేబుల్ అనేది ఇక్కడ ఇస్తారు మనకి. ఇది మ్యాగ్నెటిక్ అన్నమాట, మ్యాగ్నెటిక్ ఛార్జర్. జస్ట్ దీనిపైన ఇలా పెడితే ఛార్జ్ అవుతుంది. మ్యాగ్నెటిక్ డైల్ ప్యాడ్. ఇది సి టైప్ ఛార్జర్. మనం అడాప్టర్ ఎక్స్ట్రా తీసుకోవాల్సి ఉంటుంది. అడాప్టర్ కాస్ట్ వచ్చేసి 1,800 రూపీస్. 1 ఛార్జ్ చేస్తే అప్రాక్సిమేట్లీ ఎంత 5 days ఏమో వస్తుంది. సో ఇప్పుడు బెల్ట్ అనేది ఫిట్ చేద్దాం. సో ఇది వచ్చేసి ఇక్కడ ఓపెన్ ఇచ్చారు. సో ఇవి బెల్ట్స్. నేను బ్లూ కలర్ సెలెక్ట్ చేశాను. సో ఎలా ఫిట్ చేయాలని చెప్పేసి మనకి యూజర్ మాన్యువల్ కూడా ఉందన్నమాట. సో లెంత్ అడ్జస్ట్మెంట్ కోసం మనకి 2 kinds ఇచ్చారన్నమాట. ఇదైతే ఒక సింగిలే ఉంది.
ఇది ఎక్స్ట్రా మనకి ఏమన్నా హ్యాండ్ అనేది పెద్దగా ఉంటే పెద్ద బెల్ట్ కూడా యూస్ చేసుకోవచ్చు, చిన్నది కూడా యూస్ చేసుకోవచ్చు. ఫిట్ చేస్తా. సో ఈ విధంగా మనకి వాచ్ అనేది సెట్ చేసుకోవచ్చు. సో వెంటనే మొబైల్ పేరింగ్ అడుగుతుంది. సో మీ దగ్గర మొబైల్ ఉంటే మొబైల్ పేర్ చేసుకోవచ్చు. ఫస్ట్ నేను రీసెంట్గా మొబైల్ తీసుకున్నా, ఐఫోన్ 13 Pro Max. సో దానికోసమే మళ్ళీ వాచ్ కూడా తీసుకున్నా. సో వాచ్ ఆన్ చేయగానే ఇది పేరింగ్ అడుగుతుంది అన్నమాట. సో చూసినట్టయితే మనకి ఈ విధంగా రెండు పేర్ అవుతాయి. సెట్ ఆఫ్ ఫర్ మై సెల్ఫ్. సో ఇట్లా మీకు అయితే పేరింగ్ కోడ్ వస్తుంది. పేర్ చేయాలంటే ఈ కోడ్ ఏదైతే వస్తుందో వాచ్కి ఆ కోడ్ అనేది ఎంటర్ చేయాలి. 774937. సో ఇప్పుడు ఈ మొబైల్ ఏదైతే ఉన్నాయో అన్నీ కూడా ఈ వాచ్లో చేసుకోవచ్చు. ఇన్కమింగ్ కాల్స్, మెసేజెస్, వాయిస్, ఎవ్రీథింగ్ కూడా ఇందులో చూసుకోవచ్చు అనమాట. వన్స్ ఇది పేర్ అయినా అనుకోండి, వాచ్ ఎక్కడ పోయినా కనుక్కోవచ్చు, మొబైల్ ఏడపోయినా కూడా మిస్ అయినా కూడా మీకు ఆల్ ఓవర్ కంట్రీ ఏడపోయినా కనుక్కోవచ్చు. అన్నీ చూపించట్లా. సో మొబైల్, వాచ్ అయితే పేర్ అయిపోయినాయి. ఇంకా మనం వాడడమే ఇది. సో ఫైనలీ నా వాచ్ అయితే మొబైల్కి కనెక్ట్ అయిపోయింది. సో మొత్తం అంతా ఇంకా మనం ఏమన్నా చేసుకోవచ్చు. సో ఇక్కడ ఆప్షన్స్ కూడా అడుగుతుంది ఏం చేయాలి, ఇప్పుడు ఏ హ్యాండ్ కట్టుకోవాలనేసి, లెఫ్ట్ ఆర్ రైట్ అనేసి. సో నేను లెఫ్టే చూస్ చేసుకుంటున్నా. టర్మ్స్ అండ్ కండిషన్స్ కూడా ఉన్నాయి. ఇవన్నీ మీకు ఏమేమి దాని ద్వారా ఈ వాచ్ ద్వారా మీకు యూజెస్ ఏమున్నాయి అనేసి. దీంట్లో ఒక బెనిఫిట్ ఏమంటే రీసెంట్లీ మీకు ఏమైనా యాక్సిడెంట్ అయ్యి మీరేమన్నా అన్కండిషనల్గా ఉంటే వాచ్లో ఆటోమేటిక్గా అంబులెన్స్కి ఫోన్ కూడా పోతుంది, వాళ్ళే వచ్చి తీసుకుపోతారు. నో నీడ్ టు బాదర్ అన్నమాట. సో నేనైతే ఈ వాచ్ 55,000 పెట్టి తీసుకున్నా. ఎక్కువగా 41 mm వస్తుంది డైల్ ప్యాడ్. నేనైతే 41 తీసుకోలే, 45 mm తీసుకున్నా. 41 mm ఎందుకంటే చిన్నగా ఉంది కాబట్టి. సో ఇక్కడైతే మనకు అడుగుతుంది అనమాట ట్రాకింగ్ కూడా. ఈ వాచ్ ఎక్కడెక్కడ ఏమేమి జీపీఎస్ ట్రాకింగ్ కూడా ఉంది. సో పాస్వర్డ్ కూడా పెట్టుకోవచ్చు మనం. సో 4 digit పాస్వర్డ్ కూడా పెట్టుకోవచ్చు ఈ వాచ్కి. సో ఇక్కడ అప్డేట్ కూడా మనం మొబైల్ ద్వారానే చేసుకోవచ్చు మొత్తం అంతా. సో ఫైనలీ నా వాచ్ అయితే మొత్తం ఎవ్రీథింగ్ కూడా సెట్ అయిపోయింది. నేను యూస్ చేసుకోవచ్చు. సో ఈ విధంగా మీరు కూడా ఏమైనా చేసుకోవాలనుకుంటే చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్.